្រូមហាត់គឺលោកសនអេលីតនិងលោកគ្រូសួងបញ្ញាខ្ញុំបាទសូមណែនាំឲ្យស្គាល់លោកលោកស្រីអ្នកនាងកញ្ញាក៏សូមស្វាគមន៍កម្ពុជាបណ្ដាមកពីខេត្តបាត់ដំបងអេលីតរ៉ាឆែមពៀនជម្រើសទី1របស់លោកអ្នកអរគុណដល់ពឹងថាប់ស្ដារគុណភាពជាតិនិរន្តរ៍បាទវត្តរូបបន្ថែមទៀតនៅលើអេក្រង់ទូទាស់បាទ CNC បាទជើងមកលើឡើងទឹកទី1បានមកដល់លោកញ៉ាកដៅ Strike បុកភ្លេងមកលើឡើងតាមបាទក្បួនក្បាប់បាទបុរាណគុណខ្មែរ1 1ធម្មតាហើយបន្តិចម្ដងញាប់បន្តិចកាន់តែខ្លាំងអញ្ចឹងបាទ1ដំបូងគឺវាយ1ដែរតែមិនមែនថា1នោះមិនងន់ហើយ1នោះមិនគ្រោះថ្នាក់ទេបាទប្រហែលគ្រោះថ្នាក់គ្រប់វិនាទីបាទថាដំបូងឡើយអញ្ចឹងគាត់ថាលក្ខណៈ1មើលចន្លោះមើលប្រហោងតែមុននឹងមកចន្លោះប្រហោងហ្នឹងក៏គាត់ថាវាអាចទៅធួនរួចអត់នេះធាក់ចេញនៅបោះចម្រើនអេលីតចម្រើនចេញសឹកសសោឆាតបាទសម្រាប់បង្គោលភៀវគាត់មកស្ដាំរបស់ចម្រើនអ្នកចូលដើរបាទស្ដាំពីដៃមិនមែនតែមិនចង់គោលដៅល្អទេទាត់កັບចានឆ្វេងរបស់ចម្រើនធាក់ចេញរបស់ចម្រើនចេញសឹកក៏រំដៅចូលធម្មតាតាជំហរចម្រើនឆក់ស្ដាំមួយទំហឹងទៅក៏មិនជាថ្មីចេញសឹកក៏ញាក់ចូលធម្មតាឆក់បាទស្ដាប់មួយទំហឹងមកក៏មិនជាថ្មីដូចគ្នាលោកអាញ៉ាកណ្ដាលហងមកហេមក៏ស្រែកបុកជាបន្តហើយក៏ធាក់ជាបន្តរបស់ចម្រើនញាក់ចូលប្រុងប្រដាច់តែទាត់ស្ដាំមួយជើងតែលក្ខណៈបាញ់ឆោតអត់គោលបំណងចង់ទាត់ស្ដាំនឹងទេប៉ុន្តែអាម៉ៃមិញប្រុងលាអាជ្រៃទៅធ្ងន់តែមើលទៅផុតជ្រៃមិនបានល្អក៏ទាត់ស្ដាំទៅមិនបានល្អដែរសម្រាប់ជើងសឹកញាក់1ញាក់1យក1ឆក់បន្តិចរបស់អេលីតចម្រើនយកតាញវាក់ភ្លេង1ក៏មិនដន់ធ្ងន់ធ្ងរហើយក៏ញាប់អីដែរញាក់ចូលដើរជួយដងខ្លួនរបស់ជើងសឹកអត់ប្រសិទ្ធភាពទេទាត់ជើងមួយទំហឹងរបស់អេលីតចម្រើនក៏មិនមានប្រសិទ្ធអីដែរមិនមានប្រសិទ្ធភាពអ្វីដែរឆក់កែងឈ្មោះកែងសងរបស់ចែងសឹកមកវិញតែក៏មិនល្អដូចគ្នាចូលចូលបាត់កែងកាត់របស់ចម្រើនដេញដៃដេញដៃធាក់ហុំបាត់កែងជួយធាក់ចែង1ធាក់ចែង1របស់បាទចែងសឹកមកវិញក៏មិនថ្មីបាទភាពរហ័សរហួនភាពប៉ិនប្រសប់របស់អ្នកទាំងពីរមានពិសេសដូចគ្នាតែអ្វីដែលសំខាន់គឺគ្រោះថ្នាក់កើតឡើងឲ្យមើលមិនឃើញបើសិនជាអ្នកណាមានឱកាសឆ្មក់បានកើតបញ្ឆោតបានគឺនឹងល្អប៉ុន្តែមើលទៅក៏មិនងាយដែរបើឆោតក៏ដឹងបច្ចេកទេសបើឆោតបាទចែងសឹកបើឆោតរំវាយដងខ្លួនឡើយនេះបើចម្រើនមកបំលាស់ទីថោក្រោយតែមួយជំហានផុតតែក៏មិនចូលមកវាយវិញព្រាមព្រាមដងដែរធាក់សម្ដៅទៅមុខមួយជើងឆ្វេងរបស់ចម្រើនដោយបច្ចេកទេសចូលទៅឆក់ស្ដាប់តាមលក្ខណៈបច្ចេកទេសបោះជើងចូលវាយដៃស្ដាប់ផឹងតែអត់ប្រសិទ្ធភាពទេចប់ព្រះហើយទេបាទតាមដានការប្រកួតជាបន្តបាទគូអន្តរជាតិទី1ទឹកទី2គុណខ្មែរហើយលឺចម្រើនគុណថៃខាងបាទចេះសឹកហើយរបស់ខាងលោកញ៉ាកណ្ដាលបញ្ជាការប្រកួតគឺលោកហងម៉ាខេមបាទហើយលឺចម្រើនកាយសម្បត្តិអំណោយផលធម្មជាតិបានច្រើនជាងបន្ទាត់ស្ដាំតែកាត់ចង្វាក់ខាងក្រោមដើម្បីបញ្ចុះងួនខាងលើរបស់ចេះសឹកតែចម្រើនព្យាយាមគាត់ងួនធ្ងន់ធ្ងន់ទៅលើចេះសឹកតែចេះសឹកមើលទៅគាត់ច្រាស់មកវិញមិនបានមានតែកាត់ចង្វាក់គាត់ធូរបាទធ្ងន់ធ្ងន់មករៀងស្រាលបន្តិចឆក់បាទឆ្វេងទាត់ឆ្វេងមិនជាថ្មីតែស្ដាំបន្តិចទាត់ឆ្វេងមួយទំហឹងសងរបស់ចម្រើនតាំងចំហសាច់បីធាក់សម្ដៅទៅមុខមួយជើងឆ្វេងរបស់ចម្រើនបាទលោកញ៉ាកណ្ដាលក៏មិនទៅនៅគៀកប្រមាណដែរព្រោះអ្នកទៅវិញវាយបែបវែងៗណែលូតចូលមកចេញសឹកអត់ប្រសិទ្ធភាពទេប៉ះប្រាប់ការពារប្រាប់បន្តិចចេញសឹកថាប៉ះកន្លែងណែបងហើយចម្រើនថាគ្មានបំណងចង់ប៉ះទេបាទសំខាន់គឺមកឡើងមកវាយមិនមែនចង់មកប៉ះទេបាទទួតធ្វើធាក់ស្ដាំ
ระบอกเชิงซึกจำร้านเงี้ยโจ้แต่พี่ยำกัดจังหวัดระบอกเชิงซึกตรวจเชิงตรงตาเชิงมือเดียดแต่มือตาหมัดนอนหมัดตาแกะตาเชิงตรวจเชิงเปล่าเชิงมือชุดตามดองสำหรับเอลิสจำร้านปุจิจะป้าหายถึงคนเคาะตามแทงเชิงแค่กล่าวระบอกกัดจังหวัดมาทูถึงคนทางลือระบอกจำร้านได้มาสำหรับเชิงซึกจำร้านก็มาตอนเห็นเจ้าพุทธนาเจ้าไรบุญฮะปัจเจ้าทุนอัตรทุนหายมาตรก็มาจังใจดีบางทีเยอะมาดูเช้าท่อน้ำบางทีทึกจำกันจังหวะเช้าเชียงไว้ซองบุญฮะบอกไว้ไอ้ทุนฮะโจไว้มาได้น้ำอัดประเสริฐเพียบดีเนี่ยตามตำนาวแต่เนี่ยตามตำนาวก็มันตอนถอยหนึ่งครุฑนาไอ้เพียบได้จับมือจับปากดังแบกนะครับกึศหายบานคู่ว่ามันจังบางกึศเจ้าเพื่อเชิงระบอบเชิงซึกเดี๋ยวซาจะโผล่บังพรสมาได้ระบอบเชิงซึกตายจำร้านออกเกี่ยงระบุได้ตรวจเฟยมือตะพึงตายอย่างน่างอเชิงซึกที่ยังบังคู่อย่างว่ากัดไม่ได้เฟยตรวจเป็นเชิงสามอัปสุระเพียบดูหลุนไอระบอบเชิงซึกนี่คือเยอะเป็นใจเต้นในกาในหางกระปั้นชนปัดประกอบระบอบได้อย่างปีกุนขมายแบบกุนขมายเด้อกุนไทยก็ตามแบบกุนไทยเด้อแต่ไว้กุนขมายเด้อเนี่ยตัดบ้าเทรนกัดตัดเทรนนะบอกจำร้านหล่อนะเจ๊สกับพงแต่ลบอะไรกัดอย่างว่าทำไปชะเมาะหยอกกะเฮ้ยระบอกเจ๊สักอัดประสิทธิ์เพิ่มตีจำร้านก็มันโจ้ช็อกสตัมก็มันตอลเนี่ยเตอร์เมาไว้กุลแหลกนะมันใจเต้นไปหาเราปัดเวงจำร้านก่อนเลี้ยงประสิทธิ์เพิ่มเวงต่อจึงเลยจึงก่อนไม่ดอกกะจราจียงตัดมวยแต่เพิ่งระบอกเจ๊สักดาวโจ้เกียงเกียงลูกดอกปักไก่เทยจับตึกมีนาวัยพิเศษมีนาวัยอัจฉริยะตักตีมวยตักตีปีบ่าตามนานแต่สุดยอดมาต้อนในกัญญาเราสะอาดบานเลือกละห้อยบ่ารอนซีบ่าตักตีใบบานมาดอนทุสนาการพูดกัวตราจีดตีมวยตักตีใบกุนขมายหรือจำร้านกุนไทยเจงซักไก่ปักถ้วยรบบ่จำร้านหล่อหน้าแต่กาปีรบบ่เจงซักก่อรึไก่หล่อตัวที่บ่าเนี่ยแต่เราไม่ได้ปวดถ้วยเกียงโจชิรุงเกียงโจชิรุงบำละตีเช่นที่ชิรุงเราบอกเจงซึกดาวโจตามโพทอมานะกัดอย่างว่ามันเล็กเมาเจนโจตรวจกัดจนตัวกรองเมาเจนกัดอย่างว่าเราบอกเจงซึกเป้สำหรับเอลิจมราอ์นไปเยี่ยมแค่จึงกรองผู้ไทยเอลิจมราอ์นก็ไปจมโพไปเวงโป่งปอดจังกุ้งเราบอกเจงซึกนายจมราอ์นไปกัดเขามันบานโลแต่อย่างนั้นเขามันถ้วยพี่ยิ้มเตะจะพอพี่ยิ้มเตะจึงมุกเก่งซึ่งชอบตัวสนามระบาดจำร้านตอดเฟยมันเติร์ดนายกัดจังหวะสนามไม่จะจับกดสนามรอมือบาระบาดเอลิจอมราอ์นกุนขมายระบาดเยอะแน่ชอบสนามปีได้ระบาดเก่งซึ่งเตะสนามแทนมาเชื่อที่ก็มันมีนประสิทธิภาพเอาไว้ได้ตัวซองมาเพ่งระบาดจำร้านก็อัดประสิทธิภาพเบิกเนี่ยเตะระบาดจำร้านบานหลอนนะแน่แทะนี่ครูธนานะตัดเฟยกัดหลอนนะเอาโจตามไปชิมันโตระบาดจำร้านมือตะคืนเปรียบเทียบมันตายเถอะจังโจชอบหมาะหยอกกะชอบหมาะหยอกกะนี่คือเจ้ากะมันใจเต้นกาไว้ระบาดเอลิสจำร้านก้นขมายบังโกกระหอบตัวสามแทนเด็ดมือคืนจังหนุ่ยซอยเฮยบ้านหลอนนะระบาดเอลิสจำร้านรวมดอลปุ๊บปรามแบบปรามเถอะปรามมวยปรามปีปรามใบยังไงประบายประมูลนับบัตรหอยออกออซาโต้คุณขมายเอลิสจำราญเพื่อบ้านหลอนนะบ้านเพื่อบ้านหลอนนะบ้านจังหวัดตะเที่ยนโลเฮสเรตนำประกาศจะเพลการในลูซาเปียนออกออซาโต้ดอกคุณขมายเอลิสจำราญแต่เพื่อบ้านหล่ออัดช็อตเมื่อจมหนุกซอยโต้แต่บ้านจังพี่จมหนุกซอยโต้แต่บ้านเมื่อตุสนาหนังเรียวแต่จะตัวกราวมวยตัวแทนมือที่เป็นหล่อแมนเดนระบอกมาจมราตาโกคอมเมนต์เจตนาช่องแทนไม่ได้แต่ลูกอย่างเราเข้ามาเข้มตามมาตราคุ้มเปลี่ยนแม่เชื่องเป็นหล่อเป๊กบ้ามวยสมองนี่หล่อคลังเป๊กบ้าจังมันเป็นแต่ออฟออซาโต้ต้องให้ตุสนารูปยืดจีบต่อเลยไหวเวงขังเลยโยนไหลขังกรองตัดเอ็กมันจะตุ่มหึงปั้นกัดจังหวะเบงแบบปั้นกัดจังหวะเบงแบบกัดจังหวะเบงแบบกัดกรอนตัดเชิงใจมันรู้ตัดเชิงใจมันรู้ตุสเนกิจนิติเมตรีปัจจิอจามันสำหรับสกุลชมาโซแซนสกจุ่มนุบเลือกที่ใบปัจจิมันทั่วไอแฟนระบากเอ
ផងបំណងមែនដូច្នេះជ័យជំនះដែលផ្ដួលឲ្យដៃគូបោះបង់ការប្រកួតត្រឹមទឹកទី3បាទទៅលើបកក្រហមជនខ្មែរកម្ពុជាអកិនយើងនឹងមានគូពិសេស